이게 밤나무에서 주신 밭입니다. 올해 주신 건데 냉장고에 넣어놨다가 여기서 처음으로 꺼냈네요. 요거는 직접 가스통 비슷한 거를 잘라 가지고 이렇게 수제로 제작한 거고, 요거는 40여만 원 주고 산 구입품입니다.
올 여름에 텃밭에서 캔 고구마하고 집 옆에 있는 밤나무에서 주신 밤을 이렇게 구워서 먹으니까 너무 맛있습니다. 그냥 떠먹는 것보다 거먹는 게 이렇게 풍미가 있고 좋네요. 구워서 돌배하고 열매도 좀 줘야 됩니다. 아까 돌배야 열매야 좀 기다려. 돌배가 일단 밥 고구마 걷어줄게 그랬는데 약속을 지켜야지. 돌배 자 돌배야 졸려고 하고 춘대 돌배요. 돌배야 응? 뭐 추운 데서 들어나 있냐? 야 열매 이리 와봐. 둘 다 이리 와봐. 둘 다 이리 와봐요. 야 앉아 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 앉으세요. 앉아 야, 앉아 까불지 말고. 돌배야 앉으세요. 야 그럼 열매부터. 열매 야 고구마 할배가 구운 거다. 야 돌배도 이거 할배가 구운 거니까 천천히 먹어. 천천히 먹어라. 그 할배가 구운 거야 그거. 고구마 구워온 건데 좀 뜨겁나? 돌배 벌써 다 먹었어? 열매처럼 저기 꼭꼭 씹어 먹어야지. 고구마 구운 거. 일로 와요 여보. 저거 가지고 와요. 막걸리 한 잔. 열배 열매. 할배가 좀 이따 다 해줄게. 또 있어 거기 있어. 열배야 거기 있어. 좀 저 또 있다. 할배가 또 구워다 줄게. 돌배야 열매야. 돌배 열매씨. 열매야 돌배야 일로 와봐. 아이고 돌배야 열매야 일로 와봐. 열매 이리 와봐. 열매도 일로 와보세요. 아우 그 빨지는 말고 이구라 이놈아. 돌배씨 열매씨
야, 돌배야. 열매 일로 와. 우라, 일로. 우라, 차차. 우라, 차차. 아우. 돌배 열매야. 가면서. 아유. 야, 돌배 열매. 열매 이리 와. 아유, 이 새침대기. 야. 이제 좀 오후가 좀 되니까 조금 날씨가 낫습니다. 아침에는 상당히 추워가지고 나오기 싫었었는데 나와서 고구마도 구워먹고 밤도 구워먹고 그러니까 또 그런 재미가 있습니다. 돌배 열매. 이제 밤도 굽고 고구마도 굽고 있는데 냄새는 고소합니다. 여보, 밤 먹어요. 밤 고구마에 맛있어요. 네, 아이고 고맙습니다. 좋다. 삼겹살 구워 먹어도 되겠네. 야.
익었나요? 여보, 여기 보세요. 익었어요. 네, 많이 드세요. 아이고. 뜨거. 어디 봅시다. 익었나. 이거. 밤도 맛있죠? 네. 밤하고. 볶음을 한번 더 빼주겠네요. 예, 알겠습니다. 많이 드세요. 어때? 너무 뜨거워? 내가 아까 먹어봤는데 맛있더라고. 골배야. 맛있네.
돌배 열매 뭐 주나요? 고구마, 군고구마 주네요. 아이고, 돌배 씹어 먹어 좀 제발. 먹고 싶어 먹어 옳지. 안 넘어가고 싶나 봐. 돌배야. 아유, 열매하고. 내 오늘 군고구마 할머니한테 많이 얻어 먹네. 물 먹어 이제. 이제 물 먹어야 돼. 돌배 하나 더 줘. 진짜 반 잘라서. 아이고, 반 잘라서. 열매 없어? 열매 끝이야? 밥 하나 줘. 열매는 항상 지가 아쉬워도 그래, 그것 좀 되겠네. 뺏긴다. 아이고, 벌써 떨어졌잖아. 몰라. 아니, 이게 손바닥에 누우면 돼요. 손바닥에 두면. 이게 있으니까 이거 딴 거니까 냄새를 섞어. 저 밑에 한번 떨어졌어요, 돌배야. 돌배 여기 있네. 있어? 먹었어? 물 먹어. 열매야, 물 먹어 가서. 이제 물 먹어야 돼, 가서. 돌배야, 가서 물 먹어. 열매야, 물 먹어 가서. 열매 물 먹어. 저녁 나오면 저녁 먹어. 물 먹어, 열매. 다 갖고 들어가요. 네. 오늘 하루도 또 이렇게 지나갑니다. 돌배 열매